อ้ ก้ามแบบ มันไม่ใช่ก้าม กระดองใหญ่มากเลย น่าจะตัวผู้นะ อู้ ตัวเมียด้วย โอ้โห ตัวโคตรใหญ่เลยตัวเมีย อื้อหือ มันพี่น้อง เอามันกระดองมันเด้อ มันกระดองมันโดด ถ้าเป็นตัวเถิก พุ้นน่ะ แม่บักอย่างใหญ่เลย อื้อหือ มันเป็นตาเต็มท้องเลยล่ะนี่ ข้างใน ตัวบักใหญ่ มาจากไหนนี่ตัวนี้ เริ่มจากในป่า เออ ย่างมาแต่ในป่าพุ้นน่ะ โอ้ย ตัวแรก มาให้โชคให้ลาภอะ อุตส่าห์เดินมาจากในป่า เลขกระดอง มีตัวเลขอยู่ ไม่มี อุตส่าห์ย่างมาแต่ในป่าพุ้นน่ะ เอ้า ตัวแรกแหกมาเด้อ ตัวแรก สวัสดีครับพี่น้อง นี่ก็อยู่กับผมต้นกับก่อนบ้านหนองหมอกไฟครับพี่น้อง ไหนอะ วันนี้มาหาก้นปูอีกคือเก่าแหละพี่น้อง ไป เลาะท่งเลาะท่า หาก้นอีปูครับพี่น้อง พี่ก้อนไหนหมวกเราอะ เอา ไม่เอามาให้อะ ใส่นี่ สถานที่กับมันเก่าๆแล้วพี่น้อง มันเคยมีปูเนาะ มันไม่หมดสักทีหรอก ว่านก็ไปหาก้นทางโพนทรายพุ้นพี่น้อง มันมีแต่ตัวน้อยๆครับ ทางพุ้น แต่ว่าดินมันก็ก้นง่ายเนาะ มื้อนี้มาก้นเลาะๆบ้านนะพี่น้อง เดี๋ยวนี้มันตัวใหญ่ แต่ถ้ามายังมาแลงนี่กำลังดีเลยผมว่า มื้อนี้ว่าสิพักเด้อครับพี่น้อง กำลังสิกินข้าว เพิ่นว่าเร็วๆแต่งตัวไปก่อน เลยมาเลยครับ แล้วก็สิมาสวยแหน่จักหน่อยแล้ว เพราะว่ามันก็สิใกล้สิ 4 โมงแล้วมั้ง ตอนออกมาก็ 3 โมงครึ่ง เกือบ 4 โมงแล้วพี่น้อง มื้อนี้มาหาก้นพอได้ไปเฮ็ดละแวปูเด้อพี่น้อง ประมาณจัก 20 โตก็พอแล้วครับพี่น้อง เพราะว่ามื้อนั้นก้นไปก็แม่เราไปเฮ็ดให้กินเนาะ ประมาณบ่ถึง 20 โตดอกพี่น้อง ตัวใหญ่ๆ มาแกะเอามันอยู่กระดองมันเนาะ ส่ำนั้นก็พอได้ละแวครับพี่น้อง มาครับพี่น้อง มาหาก้นปูนำกันเด้อครับ มาพ้อฮูเก่าเขาพี่น้อง แต่ว่าเพิ่นก้นแล้วมันหลงไปจั่งซี้เนาะ นั่นฮูหาย นั่นพี่น้องฮูมัน มาก้นนำฮอยเพิ่นครับ เจอแล้วตัวเถิกเด้อพี่น้อง ตัวนี้ตัวบ่ใหญ่ดอก ตามหาตัวใหญ่ๆ มันจัก 20 โตก็พอละแวแล้วพี่น้อง ตัวส่ำนี้ ไป นำหาฮูต่อไป ป๊าด พี่น้อง เบิ่งฮูนี่แหน่ล่ะ นี่ลูกกบหรือลูกปู ฮูบักอย่างใหญ่ ให้ได้ตั้งกบไว้แท้ตั้งปู ฮูปูคักละ ฮูปูใหญ่ นะพี่น้อง ฮูเลิกเลิกเลยพี่น้อง เลิกก็สินำมามันคือเก่าเนาะ ฮูหายาก ฮูใหญ่ๆจั่งซี้ ได้ยัง โอ้ย หัวตัวใหญ่ว่ะ โอ้ย เลิกคักเลิกแน่ อีพ่ออีแม่เอ้ย สุดแขน ตัวแม่พุ้นน่ะ นึกว่าตัวเท่าฝ่ามือ ลึกขนาดนั้น มันแหลเปื่อยๆอยู่ ตอนเป็นตามีมันดีอยู่นี่ เอ้า ป๊าด พี่น้องเบิ่งเด้อ เบิ่งฮูนี่พี่น้อง รูใหญ่มาก พุ้นน่ะ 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 มาก้นมานี่ เนาะ หูสั่นจริงดิ่งเลยรถ ตัวใหญ่อยู่นะ แต่มันสุดแขนจ้ะ อุ้ย ถูกเล่น ว้าย ดังครับ ต้องตอดเล่นมั้ย กระดองแตกเลย ว้าย อุตส่าห์ทะนุถนอมแล้วนะนี่ เสียดาย มันออกเลยทีนี้ ตัวเมียพี่น้อง ฮูบักอย่างเลิกหนึ่ง อุตส่าห์ทะนุถนอมไปจับเอากระดองดังแคบ มันหนามันออกเลย ยังมุยๆ ออกมาทางนอก มาได้ปูสี่ตัวนะ อะไร เห็นตกใจ ก้อนดินมันกระเด็นหล่นมือ นึกว่าอะไรพุ่งขึ้นมา ตกใจ ไม่เอา ไป ลึกมากเช่นกัน กว่าจะเจอ ตัวเมียด้วยนะ กล้ามใหญ่ ตัวเมีย ตัวแหล่ๆ นี่แหละพี่น้อง ตัวใหญ่ๆ จังซี่แหละ แล้วแม่ปูเนาะ ได้จังสี่จัง 20 ตัว พอเลย ไป สะออนฮูปูเด้พี่น้อง รูใหญ่มอกๆ น่าจะลึกนะ ถึงแล้ว แม่เอ้ย ถึงแล้ว นี่ เจอปูแล้ว เออ ตัวบึ้มตุ้ม ขุดลงไปทีเดียว เออ โอ้ ปูหนีบ บาดสิบ่เลิกกับบ่เลิกเนาะ กล้ามใหญ่มาก โอ้ เห็นไหม ตัวผู้ บาดสิบ่เลิกกับบ่เลิก นี่สอนก้นเทียเดียวกับฮอด ไป ตัวเมียตัวใหญ่ ไปใส่ละ โอ้ย มดแดงกับพ่อมดแดง ตัวใหญ่ คุ้มอยู่ เลิกแต่ว่าตัวใหญ่พี่น้อง เห็นบ่ ปะ หาฮูไหม มาเด้อ ขุดกะปูเด้อ เลิกกะเลิก เมื่อยกะเมื่อย มาซื้อกะปูเด้อ ตัวละ 3 บาท บุ้ย ขุดจนเยี่ยม โอกโอก แม่มึงเฒ่าเอ้ย ยังบ่ทันถึงอยู่อีหมู่เอ้ย ถึงแล้วเด้อพี่น้องเอ้ย จะว่าสิได้บ่ได้ ได้แท้ องโคนกองกอยอยู่นี่ เนี่ย เนี่ย ปูนาขาเก เลิกกะเลิกพี่น้องเอ้ย จะเป็นหายากหาซ่า โอ้ย ดังกบกันนะ ยังไง สับกระดองมุนอีกแล้ว นี่ล่ะ กระดองแตกอีกแล้ว เจอไป โอ้ย ฮะ นี่ กึบเดียว ยาวมาถึงนี่เลย กระดอง โอ้ย เสียดาย ตัวใหญ่ เสียดายเลยพี่น้อง สับกระดองแตก สองตัว ไป หาห้องมัน ไม้อย่างลู่เราอยู่ไหน ไม้อย่างลู่ อันนี้แบบสับหลุยกระดองมันพี่น้องเห็นปะ ดังครับ มันว่าดังครับแบบว่ามันหลุยไหม รู้สึกแบบนิ่มๆ ตัวแม่ละ โอ้ย ตัวใหญ่ ตัวใหญ่มาก ตัวแม่งามๆ ครับพี่น้อง พี่น้อง ดอกจานพี่น้อง กำลังงามๆ ครับ ดอกจานประหารใจเขาอะ เพลงเลย เออ เคยฟังเพลงดอกจานไหม เคยฟัง สัญญาปลาก่อนหรือเปล่าวะ ดอกจาน น่าจะดอกจานประหารใจเลยพี่ สัญญาปลาก่อน เฮ้ย สวย มาดูใกล้ๆ หน่อย ดอกจาน ดอกคล้ายๆ กับดอกแคเนาะ แต่มันเป็นสีส้มๆ สวยๆ ไป หาปู อยู่ลึกแบบ มันทิ้งดิ่งลงไปเลยกัน มันบ่ฮู้แบบ ลากยาวจักหน่อย อันนี้ทิ้งดิ่งก็ยังไม่ได้ฝังเสาเลย โอ้ ตัวใหญ่มาก โอ้ ก้ามแบบ มันไม่ใช่ก้าม กระดองใหญ่มากเลย น่าจะตัวผู้นะ อู้ ตัวเมียด้วย โอ้โห ตัวโคตรใหญ่เลยตัวเมีย อื้อหือ มันพี่น้อง เอามันกระดองมันด้วย มันกระดองมันโดด ถ้าเป็นตัวเถิก พุ้นน่ะ นี่ไง บักยางใหญ่เลย อื้อหือ มันเป็นตาเต็มท้องเลยล่ะนี่ เห็นไหม ตัวบักใหญ่ เดี๋ยวนี้ อ่ะ แม่นสับอีกแล้วบ่ ดังกึกกว่านี้ ตัวใหญ่ด้วยนะ ตัวใหญ่มาก อื้อหือ อื้อหือ ตัวผู้ อื้อหือ ดูลายมันสิพี่กรณ์ ตัวใหญ่มากๆ น่าจะหลายปีมั้งตัวนี้ ดูจากตรงนี้มันนะ สุดยอดเลย นี่ที่มันดังกึกเมื่อกี้ ขนาดเสียมยังทำอะไรกระดองมันไม่ได้อะ ดูดิ เนี่ยเป็นรอยเนี่ย นิดเดียวเนี่ย สุดยอด ตัวใหญ่มาก ตัวใหญ่แฮงตัวนี้ ตัวผู้ สุดยอด ถึงแล้ว เห็นตัวแล้ว เออ ดู ใหญ่ปะ ขุดสองทีถึงแล้ว ขุดสองเทื่อหอดผม มันสับกระดองแตก มา ออกมา ตัวผู้เนี่ย ตัวใหญ่มาก กลางๆ นี่ เล็กนิดเดียวเอง ข้างๆ นี่ยังใหญ่ อยู่แล้ว ตัวเมีย เห็นแต่ตัวงามๆ จังซี่ เพราะว่านี่ ตัวเมียพี่น้อง อย่ากัด อย่ากัด ใช่ละบัดนี้คุ ตัวไม่ใหญ่ ว่ารูมันก็ไม่ได้ใหญ่ ตัวเมีย เจอตัวไหม เจอ ตัวผู้อีกแล้ว มีอีกรูหนึ่งอยู่ตรงนี้ โอ้โห เห็น โอ้ รูเบ้อเร่อเลย มาดูดิ ป๊าด พี่น้องเบิ่งฮูนี่เด้อ รูใหญ่มาก พุ้นน่ะ 3 นิ้ว 4 นิ้วพุ้นน่ะ พุ้นน่ะ ฮูใหญ่แฮง กระดองใหญ่ ตัวเมีย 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 ฟึบ โอ้ ตัวเมีย นี่ละแว่แท้ๆ มาเลี้ยง ตัวใหญ่ ตัวงามปานนี้ พุ้นน่ะ เต็มฝ่ามือ เกือบเต็มฝ่ามือนะ มันก็บ่ใหญ่ส่ำปูทะเลแหละเนาะ แต่มันก็ใหญ่ส่ำปูนาแหละพี่น้องเนาะ พี่น้องเบิ่งฮูนี่อีกแล้วพี่น้อง ฮูใหญ่อีกแล้วนี่ โตใหญ่แน่นอนเลย ฮูใหญ่ๆ จังซี่ ลึกพอสมควร มา ลงมือ โอ้ ลึกอยู่เหมือนกันนะเนี่ย ตัวใหญ่ ตัวใหญ่มาก ตัวเมีย โอ้ ว่าแล้ว ตัวเมีย ดูดิ ตัวอย่างใหญ่ เบ้อเร่อเท่อเลย รูใหญ่ รูใหญ่อยู่ ตัวเมียอีกแล้ว สวยๆ ตัวเมีย สวยมาก เจอแล้ว เล็กจัง ขุดลืมไปเลยนะนี่ ตัวเล็กจัง ดูมันก็ไม่ใหญ่มากหรอก กล้ามแดงแจ๋เลย ออกมาดู ตัวผู้นั่นแน่ ตัวผู้แน่นอน 100 เปอร์เซ็นต์ กล้ามใหญ่ขนาดนี้ เห็นไหม ตัวผู้ ตัวใหญ่อะ โอ้ กะปู ย่างหลายพี่น้อง นี่กะปู ก้อนนี่รูนี่ รูเบ้อเร่อ เขากะหิว ปูกะหลาย มาเด้อพี่น้อง มาเบิ่งโตกะปูครับนี่ อันนี้ของป้าบิ่งเด้อพี่น้อง พุ้นน่ะ เกือบมันเต็มคุ มีตั้งแต่กะปูแบบ อื้อหือ โตแบบใหญ่ๆ บิ๊กๆ พุ้นน่ะ พุ้นน่ะ เบิ่งกล้ามมัน อันนี้ของป้าบิ่งเด้อพี่น้องเด้อ พุ้นน่ะ เบิ่งแม่นี่แน่ล่ะ อุ้ย กะปูแม่นี่แหม เป็นตามันคักเนาะ หาแว่ปู พวกคนเหลือมันสิบ่ตายบ่ คือว่า อันนี้ของตนกับไอ้กร ใส่มาเบิ่งกันนะ เทน้ำออกก่อน พ่อได้ขุดอยู่หม่องที่ขุดนะ พ่อได้ขุดอยู่หม่องหันหลายอยู่ป้าบิ่ง ได้ปูหม่องหันละ อันนี้ของตนกับไอ้กรเด้อ บ่แม่นมืออาชีพคือเพิ่นเนาะ นี่ก็ถือว่าได้กว่าซุมื้ออยู่ดอกพี่น้อง นี่มันจะตัวใหญ่ๆ คือกันเนาะ นี่ กะปูแม่ มีแต่แม่ใหญ่ๆ นี่ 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 โอ้ย เหลือใจแฮง นี่ตัวงามๆ เลยพี่น้อง มาเบิ่งของยายสอนบัดนี้ มาเบิ่งของยายสอนกัน เดี๋ยว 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 สอนให้ท่านมีลอง มีลอง อุ้ย มีแต่ผู้ใดหลาย ๆ มันแห้งเด็ดเลย มันแห้งตัวบางคน มันอยู่บกล่างกัน มันทับกัน ของเราเป็นอันนี้ไง เราวางใส่กันครับ หลายๆ ถุงยาง ว้า เอา มึงเอานมหมอกูถุงยางใส่กบใส่เข่า ป้าบิ่งแล้วได้กบนำเลยพี่น้อง ได้น้อยก็หมู่นั่นนี่เนาะ เอาไปก่อน นี่ก็เกิบนะ ไอ้ป้าบิ่งแล้วได้กบ ปนๆ ได้ทั้งปูทั้งกบ หมานี่ดีแล้ว หิวไปเขาว่าซั่นเถาะ เยี่ยงมัน เอาบางทีเอาน้ำไปล้างปูมึง เดี๋ยวก่อนนะ เอามาถอดให้หน่อยมึง ใส่กิโล ครับพี่น้อง คลิปนี้ก็เอาไว้ส่ำนี้นะครับ สิเมียเฮียนไปหาตำบักแตงกินข้าวสวยแล้วพี่น้อง เอามาเลย นมมันบ่มี จั่งค่อยพ้อกันคลิปหน้าครับ จั่งค่อยพ้อกันคลิปหน้าครับพี่น้อง สำหรับคลิปนี้ก็สวัสดีครับ เอยสอน สวัสดีค่ะ สวัสดีค่ะ กลับบ้านก่อนค่ะ มื้อนี้ มื้ออื่นแม่ใหม่ค่ะ สวัสดีค่ะ พี่ก้อนไหนล่ะ หัวบ่ กลับแล้วนี่ สวัสดีครับ ไปครับพี่น้อง เมียเฮียนครับ